వందనాకు మీ అందరికీ మన ప్రభుత్వ యేసుక్రీస్తు పేరిటే మళ్ళీ వస్తాయి నన్ను మీ నుండి వాదనకి తర్వాత దేవుడి మాట మనకి ఆనందానికి దేవుడు మనకు సాయంత్రంతో మరి దేవుడికి పెంచే వందనాకు ఇంజమన్నాడు దేవుని మాట మన క్యాన్స్ కూడా ఏపరికిన పనుగు 1వ అధ్యాయము 12 నుంచి 26 వరకు మనకి ఓడక్కడ ఏపరికిన పనుగు 1వ అధ్యాయము 12 నుంచి 26 వచ్చిన వరకు నేను చదువుతాను. మీరు మరి మీ బైబిల్ మధ్య మీరు ఓడండి. అస్కే ఓరు ఒలివ మారాకు మందని ఒలివ కొండ దగ్గర నుంచి యెరూషలేంకి ఉడ్డి అత్తరు. ఆ కొండ దగ్గర నుంచి యెరూషలేం ఓరు కొస్తూరు దూరంగా మిందే ఓరు పట్టణాతికి అత్తస్కే ఓరు మందాని లోతే మేడ అంగడికి అత్తరు. ఓరు బేనురిత్కు పేతూరు యోవను యాకోబు ఆంద్రేయ పిలుపు తోమ బర్తులమియ మత్తాయి అల్పయితే మరియాత యాకోబు జలోతే అయిందని గుంపించేంత సీమోను యాకోబుని మరి యూద అగ్గ వీరందరూ వీరితోటి కలిగి కొన్ని నాటోకు ఏసిన తల్లురత్త మరియ కొన్ని తమ్మోసుకు అందరూ కలిగి వాసి ఒరటే మనసుతోటి ప్రారంభం కొని మొత్తం. ఆ రోజునే దాదాపు 120 మంది దేవుడిని నమ్ముకుంటారు. ఓరందరూ అగ్గ కలియమన్నగా పేతూరు ఓరు నడుగుతేది ఇలాగెత్తాం జతగక్కినిరే ఏసుని పేదనానికి అరివుపిస్తా యూదాసుని గురించి పూర్తే సుబ్రహ్మణ్యని ఆత్మ దావిదితోటి కెత్త దేవుటి మాట జరగవలసి మత్తే యేసు యూదాసుని తెలుసుకుంటాం. ఆ సేవతిని కలిగి తుంగనానికి ఓండు కూడా మాతోటే ఒక నసి మొత్తం ఓడు అన్యాయంగా సంపాదిస్తా డబ్బుని తోటే ఓరు పొలం వస్తే దాంటే ఓడు తలకాయ ఇడుపో అరిసి దేయితో ఒక డొక్క పైసి పొక్కు బయటికి వాసి డొల్లి ఎత్తాం. ఈ కబురు యెరూషలేంతే మందునವರು అందరికి ఎరకత్తే ఆ పొలం ఓరి బాసతే అకేల్దామా ఇంతూరు దానికి నెత్తురు భూమి ఇందని అర్థం. కీర్తన పుస్తకతే ఓరి లోను పాడాసి దాయవలే దాంట్లో బేన కూడా కాపురం మందుకున్నారు ఓని సేవ వేరే వానికి దాయవలే ఇంజరు కూడా రాసిమింది. అలా ఎత్తుకు యోవాను బాప్తిజం ఇంత రోజు నుంచి పెబొత్త యేసు మనగ నుంచి పరలోకతికి అత్త రోజు దాకా యేసు ప్రభు మనతోటే మొత్త రోజుకంతా మనతోటే మొత్త ఒరుండు యేసు ప్రభు డొల్లి ఎంజి మన త్యాత్తో ఇంజరు మనతోటే కలిగి సాక్ష్యం ఇదనంకి ఒరొని మన ఏర్పరచవాలి ఇంజవరకు ఎత్తాం. అస్కే ఓరు ఈస్తు ఇందని బస్సే బాయించి కరంగాని యూసఫిని మత్తియాని నిలవాటి ఇలా పాదం తొక్కుతారు. అందరిని హృదయతిని తెలుసుకుంది మందాని పెబువా యూదాసు ఓని సోటికి దానికి విడిచి అత్త ఏ పరిపరుగుతో మనకి ఈ ఇరువురు ఒకటి నిమ్మ బేనని తెలుసుకుంటే ఇంజరి మాకు ఊపిస్తా ఇంజరి పార్థం తుంగి ఓరిని గురించి సిట్టి వాడుతారు. అస్కే మత్తియ పెదటే సిట్టి వత్తే అస్కే ఓడు 11 మంది ఏ పరిరికితో కలిగి మొత్తం. ఈ వాక్యం దేవుడు దేవిస్తాం. ఇక మన బాతుకు మరి మన ప్రభుత్వ యేసు ప్రభు ఓడు డొలేని త్యాత్తపై ఓడు మరి ఓడు తోడు దెమ్మెత్తో పర్లోక దెమ్మెత్తో ఆಗ దెమ్మెత్తపై ఆಗ ಬೇರೆ ಬೇರೆ మీనరుకు చాలా మంది శిశురుకు మీనరు తర్వాత యేసు ప్రభుని ఓని యవ్వ మిందాಗ ಅವರಂದರಾಗ మీనరు మనోಗ ఊడుಕಡ వాక్ಯತೆ ಅವರಂదರ బాత్తుంగనోరు ఎత్తుకుమాడు మరి మొట్టమొదటిగా మన ఊడితాడా ఓరు అందరూ కలిగి ప్రార్థనతో ఉన్నారు. వారందరూ కలిగి మరి ప్రార్థనతో ఉన్నారు. ஒரு ಬೆಗತು ಉನ್ನೋರು ಎತ್ಕು ஒரு ಮೇಡ ಗದಿತೆ ஒரு ಮೇಡ ಅಂಗಡಿದಕ್ಕೆ ಹತ್ತರು ಆ ಗದಿ ಮಿಂದೊರಟೆ ಅಂಗಡಿ ಆಗ ಕುದಿ ಆಗ ಬೇರೆ ಬೇರೆ ಮತ್ತರು ಎತ್ಕು యేసు బెబిని శిశురుకు ఇక ఏ పరికి అందరగా మత్తరు. దాని తర్వాత ఓరితో పాటు యేసుని తల్లిగా మత్తే మరియ తర్వాత కొన్ని నాటకు మత్త తర్వాత కొంతమంది తమ్ముసుకు మత్తరు. వారందరూ కలిగి వాడు బాత్తున్నారు. ఒరటే మనసుతోటే పారదంతో కోరే మత్తూరు జరిగింది. ఒరటో మనసుతోటే ఓరు పారదంతో కోరి మీనవరం జరిగా చాలా క్లియర్గా రాసిమిందే ఇతుకు ஒரு ದೇವಟಗ ವಾಸಿ ஒரு ಬಾತೂರವರು ಪಾರ್ದಂ ತಗೊಂಡರು. ದೇವಟಗ ವಾಸಿ ಅವರಂదరూ కలి మరి పార్దం తొగరం మీనరు బతికి యేసులో మున్నే కత్తాం మీరు
కొన్ని రోజుకి మీరు ఎరుసలేమితే మీరు మందాటి ఎదురొరటి భారత్కు మరి పురం నుంచి ఒక శక్తి ఇత్తది నన్ను రోహిస్తాను మీకు మరి సుబ్రహ్మత ఆత్మతి నన్ను రోహిస్తాను కాబట్టి మీరు ఎరుసలేమితే మీరు మందటి దీన్ని విడిచి మీరు బెగ్గ దాహాదించారే యేసుప్రభుకి ఎత్తాం. అందుకని ఎవరందరూ అక్కే మంచి ఎరుసలేమితే మంది ఏప్రిల్కు తర్వాత యేసుప్రభుని ఎవత్త మరియా కొంతమంది నాటోకు ఇంకా మొత్త యేసుప్రభునికి తమ్మస్కు వారందరూ కలి వారు బాత్రూమ్ ఒకటే మనసుతోటి వారు ప్రార్థన దగ్గర మొత్తారు. యేసుప్రభు చాలా విషయకి ఎత్తాం, వానికి సాక్షిగా మందరికి ఎత్తాం. తర్వాత సుబ్రహ్మత ఆత్మ అయితే మీరు నడిపిస్తే మీరు ఒక మంచి ఎదురోటు జరిగేస్తాం. మరి వీటన్నిటిని పేసి మరి వాదన రోజుకి సేవ బేరత్వం కావాలి. వీటన్నిటిని పేసేవారు ప్రార్థన మొత్తం బేలాగా అందరూ ఒకటే మనసుతో ప్రార్థన వినాలి. ఒకటే మనసుతో ప్రార్థన వినాలి. అయ్యో మనం చూడతారా ఏపీసీ పత్రిక మంది 6వ అధ్యాయం 18 వచ్చినట్టు అయ్యా మీరు మరి బెస్కెట్కి మీరు ప్రాంతం మందటి అయ్యో మరి విస్తారంగా మీరు ప్రాంతం మందటి రకం అంతే. కానీ ఈ గోడుకు ఆశ్చర్యంగా ఒకటే మనసుతోటి ప్రాంతం మొత్తారు వారందరూ చాలా మంది మొత్తారాగా కొంతమంది పేరు ఇస్తారు కానీ వారందరూ బేరంతో ఉన్నారు ఒకటే మనసుతోటి ప్రాంతం ఉన్నారు. నాడు మరి యేసుప్రభుని సంఘం కూడా మనడు ఒకటే మనసుతో మనం ప్రాంతం తొంగనాడే ఒకసారి మనడు ఆలోచన మన తొంగవాలి. ఒకటే మనసుతో మన ప్రాంతంగా వినాడే ఒకటే మనసు మన కలిగి వినాడే యేసుక్రీస్తున్న ఒకటే వాడు బేల వినాడు ఒకటే మనసు మనం కలిగి వినాడే ఆ ఒకటే మనసు పేసి మనం ప్రాంతంగా వినాడే ఆ ఒకటే మనసు పేసి మనడు ఓనక మనడు అందరూ వినాడే ఇతది మనడు ఒకసారి ఆలోచన తుంగవాలి మనడు ఒక ఆలకే ప్రాంతం మొత్తం భారత్ తల్లిగా ఆ రోజునే దాదాపు 120 మంది దేవుడిని నమ్ముకుంటారు. వారందరూ అగ కలిమనంగా పేతురు నడువు తేదీలాకెత్తాం. ఇక మంది నమ్ముకుంటారులే మరి 15 వచ్చినంత మొత్తం ఓడుకు ఆ రోజుని దాదాపు 120 మంది నమ్ముకుంటారు దేవుడిని. దేవునికి వందనాలు కూడా వారు ప్రార్థన తొంపుతారు. ఆ ప్రార్థన మరి గొప్ప కార్యం తొంపుతాయి. అయ్యో బెస్కత్ కన్నా ప్రార్థన తొంపు దేవుడు గొప్ప కార్యం తింగితాం. బెస్కత్ మాడు మరి కంటికి ఏరు వాటి ప్రాంతం కలిసి దేవుడు అలాంటి ప్రార్థన కూడా దేవుడు వాడు కేంజి వాడు మనకి జవాబీతో తర్వాత దేవుని గొప్ప కార్యమగ మనం ఊడితాడు. ఈ ఏపరికింపన పుస్తకం అంతా మనం ఊడితాడ ప్రార్థన శక్తి బాత ఊడితాడు మనడు మరి సుబ్రహ్మత ఆత్మ శక్తి బాత మనం ఊడితాడ తర్వాత యేసు ప్రభు ఒడతొక్త గొప్ప కార్యం బాత మనం ఊడితాడు. ఈ 3 మంత ప్రార్థన మంతే సుబ్రహ్మణ్య ఆత్మ అంతే లేకపోతే యేసు ప్రభు ఒక అద్భుతం అవుతుంది. మరి ప్రతి అధ్యాయత మనం ఊడితాడు. ఇక కూడా ఇద్దరు జరిగితే వారు ప్రార్థన దొంగతారు. ఇక 120 మంది ఆ రోజుని దాదాపు 120 మంది దేవుడిని నమ్ముకుంటారు. అయ్యో దేవుడికే మరి మహిమ దేవుడికే పెచ్చ వందనాకు వరతుకు ఆ ప్రార్థన దోరింపిన వారందరూ దేవుడే వస్తారు. ఆ ప్రార్థన దోరింపిన దేవుడే వారందరూ వస్తారు. దేవుడికి పెచ్చ వందనాకు ఊరు కలి ప్రాంతం ఉన్నారు. ఊరు ఒకటిగా మంచి ఒకటిగా మంచి ఊరు ప్రాంతం ఊరు శిశువుకు తర్వాత యేసుప్రభు తల్లి తర్వాత మొత్తం తమ్ముసుకు ఇంకా చాలా మంది వారందరూ ఒకటే మనసు తోటి ఒక ప్రాంతం అవుతారు. ఒకటే మనసు కలిగి ఒక ప్రాంతం అవుతారు. ఒకటే మనసు తాసి వారు దేవుడు అగత్తారు. అందుకని దేవుడు గొప్ప కార్యం తొంపుతాం. దేవుడు గొప్ప కార్యం తొంపుతాం. ఒకటే రోజు 120 మంది దేవుడిని నమ్ముకుంటారు. బెచ్చో గొప్ప విషయం. ఒక రోజు దేవుడిని నమ్ముకుంటే 120 మంది బెచ్చో గొప్ప విషయం. అయ్యో ఇంకా మన మున్నటి కొడుకు ಅಸ್ಕೆ మరి ಅವರಂదరు కలిగి ಮತ್ತಪ್ಪಯ ಪೇತರು ಬಾತ್ತುವನಾಗ ಪೇತರು ஒரு நடுவு தேதியிலாకెత్తాం జతగాకినిరే యేసుని పేదనానికి అర్రి ఊపిస్తా యూదాసుని గురించి పూర్వత సుబ్రహ్మణ్య ఆత్మ దావీదు తోటకెత్త దేవుడి మాట జరగవలసి వస్తే మరి యూదాసు మరి బేనోతుకి యేసు ప్రభుని పెయిస్తుండవు. బేనోతుకి యేసు ప్రభుని పెయిసి మరి యేసు ప్రభుని వాడు యేసు ప్రభు ఆశీర్వాద వాడడానికి వాడు కారణం వస్తుండో వాడు యేసు ప్రభుని శిష్యుడు
యూదాసు ఓడు వాడు బేల వాడు ఉరువాటి వండుకోండి మరి డొల్లి ఎత్తాం వాడు తూకుతో తప్పించి వాడు తెలుసుకుని వాడు ఉరివాటి వాడు డొల్లి ఎత్తాం. అక్కడే పేతురు ఓను గురించి ఇలాగ వచ్చినాం. యూదాసు వాడు మనతోనే మొత్తగానే వాడు అన్యాయంగా డబ్బు సంపాదిస్తాం. అందుకనే మరి దావీదు కీర్తనకారుని ఇలా రాసి వినవించరే మరి దావీదుని కీర్తన వాడు 69 కీర్తన రాస్తుంది. ఆ వచ్చిన వాడు గుర్తు ఉన్న బాధ్యతకు వాడు అన్యాయంగా సంపాదిస్తే డబ్బునితోటి వారు పొలం అస్సి దాంటే వాడు త్వరగా ఇడుపు వరిసి దయతో వారి డొక్క పైసి పొక్కు బయటికి వాసి డొల్లి ఎత్తో. మరి ఆ కీర్తనకారుడు మున్నే దావీదు వాడు మున్నే రాసి మొత్తం దేవుని మాట మున్నే రాసి మొత్తం బేలెత్తుకు. యూదాసు వాడు బేల అన్యాయం తింగితాడు, వాడు బేల డబ్బు సంపాదిస్తాడు, వాడు తర్వాత వాడు బేల డొల్లి తింటాడు, మున్నే రాసి మొత్తం. అందుకనే ఆ పొలత్కి బేలాజర్ పెదరొత్తలే ఓ నస్త ఆ పొలత్కి ఆ పొలం ఓరి బాసాతే అకల్దామాయింతారు దానికి నెత్తురు భూమి ఉందని అర్థం. కీర్తన పుస్తకం లోను పాడాసి దయవలే దాంట్లో బేనగుడు కాపురం మందగుడు వాళ్ళ సేవ వేరే వాళ్ళకి దయవల ఇద్దరు కూడా రాసి మిందే. ఇక మన బాత మాట ఉన్నట్టుకు మున్నే మాట ఓడతాడు ఎవరు ప్రార్థన విషయంతో ఒరటిగా మత్తారు వారందరూ ఒరటే మనసు ఒకటి కలిగి మత్తారు. రెండవదిగా మనకి బాధ ఉండేందుకు మరి 16 నుంచి 20 వచ్చిన వరకు మా డోడుకు పేతురు కట్టిన మాట వేసి మా డోడుకు ஒரு దేవుడి వాక్యతే కూడా ஒரு ఒరటిగా మినరు. దేవుడి మాటది కూడా ஒரு ఒరటిగా మినరు. దేవుడి మాట వారు ధ్యానంతో దాటే, దేవుడి మాట వారు క్యాన్సర్ దాటే, దేవుడి మాట వారు మరి చదివి గుర్తు తుంగం దాటే వారు ఒరటిగా మొత్తారు. పేతురికి ఎత్తో మరి దేవుడు రాస్తా ఈ పుస్తక ఇలా మిందే కదా, మరి కీర్తన పుస్తక ఇలా రాసి మిందే కదా, దావీదు మున్నే రాసి మొత్త కదా ఇంజోరే ఆಗ దేవుడి వాక్య తినవాడు మరి వారందరూ కెచ్చిన గుర్తుతున్నాం, వారందరూ గుర్తున్నాం. ఇందుకు దేవుడి వాక్యత కూడా వారు ఒరటిగా మినరు. దేవుడి ఒక చదవటం, దాన్ని ధ్యానం తొంగటం, తర్వాత దానిని వేరే నుంచి కెత్తటం. అయ్యో మా డూడుతాడా మరి ఏప్రిల్ పనుగు 17వ తేదీ మా డూడుకు ఆಗ బెరి అయిందనోరే సంఘం అంత. ఆ సంఘము ఆಗ మొత్తం ఏప్రిల్కు వారు కెత్తని మాట అవు నిజమే అయ్యో లేకపోతే అವು సరియత్తవే అయ్యో ఇంజరోరు ప్రతిరోజు బాతుంటారలే బైబిల్ దీన్ని చదివి అವು సరిగా మినకెళ్ళింజరోరు ధ్యానం తుంగి వారు బెస్కరికి అలా చదువు మున్నడికత్తారు. నాడు మనడు కూడా దేవుడు వాక్యం మాట బేల వినాడు, దేవుడు వాక్యం మనం చదవనాడే. అరే బైబిల్తే రాసి మంతేయో మరి 2 అంచులు గల ఖడ్గమింజరు మంతే, 2 కసరే గల ఖడ్గమింజరు అలా మంతే. దేవుని వాక్యము అచ్చ గొప్పది. అయ్యో మరి కీర్తనకాడు రాయిస్తావు. అయ్యో నీ వాక్యము మరి నా కాల్కి ఒక దీపమైన మిందే, నా ఆరతికి ఒక వెన్నెలాసి మిందింజరే మంతే. నిజంగా దేవుని వాక్యం మనకి అరితోపిస్తే మన కాల్కి దీపమైన మిందే అన్ని విషయాన్ని మనకి అరితోపిస్తని వాక్యంగా మరి దేవుడిగా వాడు వినా మన బేస్కే. ఇక ఏపరికు తర్వాత పేతురు కెత్తన మాట పీసి మాట ఊరికిగా వారందరూ బేల వినరు. ఈ వాక్యత కూడా ఒరటిగా వినరు. మున్నే ప్రార్థన వాడు ఒరటే మనసు కలిగి వినరు. తర్వాత రెండోది ఓరు కలియమన్నంగా పేతురు ఓరు నడువు తేదీలా కెత్తో రాసి మీద కాబట్టి తర్వాత ఓరు దేవుని వాక్యం ఓరు చదువరే దేవుడి మాట బాత ఓరు బాత రాసి మిందిందరు ఓరు ఒరకు కెచ్చుకున్నారు కాబట్టి ఓరు దేవుడి వాక్యంతో కూడా ఓరు ఒరటిగా వినరు. దేవుడి వాక్యంతో కూడా ఓరు కలిగి వినరు. అయ్యో నేంటి రోజు చాలామంది దేవుని వాక్యం ఇలా మిందే మీ వద్ద అలా మిందిందరే చాలామంది రకరకాల గొడవ ఓరు అవసరం అంటారు, నన్ను ఊడరమంతాడు. ఫేస్బుక్ తర్వాత యూట్యూబ్ నన్ను ఊడరమంతాడు. ఓనే దగ్గర ఈయనది కరెక్ట్ అయింది రాలో మంత్రు. కానీ మరి నిజమంతా దేవుని వాక్యము మరి యేసు ప్రభు నిజంగా కెత్త మాట దాన్ని నిజంగా అర్థం కెత్తడానికి చాలామంది తెలియవు. అయ్యో నిజంగా అర్థం కెత్తలు ఎత్తుకోదు. మరి దేవుడే సాయం మనకు కావాలి.
కానీ ಈಗ ಏಪರಿರ್ಕೋರು ಈ యొక్క దేవుడి మాటతోరు ఈ దేవుడి వాక్యంతో కూడా ఓరు మరి ఒరటిగా మొత్తరు. అందుకనే మరి కీర్తన ఆ పుస్తకత రాసి మొత్తం దావీదు రాసి మొత్తం వాక్యం గుర్తుతుంగి దాటి ఇలా రాసి మిందే కదా. మరి ఆ పొలం బేనగుడు అస్సగుడి రాసి మిందే కదా. మరి యూదాసు అస్త పొలం తర్వాత ఓరి సేవ మరి వేరే వారికి దావీదు రాసి మిందే కదా. తర్వాత ఓరి మొత్త ఆ లోను కూడా బేనో కాపురం తుంగకూడదు కదా, ఇది రాసి మిందే కదా. ఆయన జరే ஒரு దేవుడి మాట பேசி ஒரு முன்னாடி అందరు వినరు. దేవుడి మాట తిని కూడా దేవుడి మాటది కూడా వారు మరి ఒరటిగా వారు మొత్తారు. అయ్యో మరి వెచ్చ గొప్ప విషయం. దేవునికి వందనాలు. అయ్యో దేవుడి వాక్య తిని పేసి మనడు వెచ్చ మంది మరి ఒరటిగా మన మున్నటికి అందనాడు. మరి సంగాతే మరి విశ్వాసులకినా మరి పాస్టర్కినా మనందరూ మొత్తపయ్య మరి దేవుడి మాట తిని పేసి మనం మున్నటికి బేలా అంజనాడు. నిజంగా దేవుడి మాట తిని పేసి మనం ముందుకు అందనాడే, లేదా మన సొంత ప్రయత్నంతో మనం ముందుకు అందనాడే ఊడవాలి. ఒకసారి వారు దేవుడి మాట చదివి గుర్తింపు నిన్నే వారు తీసుకుంటారు. మరి మూడోదిగా మా డూడితాడ మరి 21 నుంచి 26 వరకు మా డోడికిగా అలా ఎత్తుకు యోవాను బాప్తిసం ఇత్త రోజు నుంచి పెబొత్త యేసు మనకు పరలోకతికి వత్త రోజు దాకా యేసు బేబు మనతోటే మొత్త రోజుకంత మనతోటే మొత్త ఒరుండు యేసు బేబు డొల్లి అంచి మళ్ళ త్యాత్తో ఇంజోరే మనతోటే కలి సాక్ష్యం మీద నంకి ఒరను మనడు ఏర్పాల్సే వాళ్ళని జరికెత్తాం. పేతురు ఈ మాటకి వచ్చిన మరి యూదాసు ఓని సేవ కూడా వేరే మనకు దాయవాలి. తర్వాత ఓని పొలం కూడా బేనో తీసుకున్న కూడా ఓని లోను బేనో కాపురం తుంగకూడదు జరి ఇవన్నీ గుర్తుంగోనే ఇక బాత్కి వచ్చిన ఎత్తుకు ఇంజమనుడు ఎవరిని ఏర్పరచవాలి. ఏపరికిన ఒకటి ఎవరు తక్కువ వస్తా కాబట్టి యూదాసు ఇల్లో కాబట్టి ఒకటి ఒల్లి ఎత్తా కాబట్టి మనడు ఏపరికిన ఒకటి ఎవరు తక్కువ వస్తా కాబట్టి ఎవరిని మనడు మనడు ఏర్పరచవాలి. కాబట్టి మనడు బాత ఉండరేగా ఒక ఏపరిన మనకి అర్హత వారు బాత ఉండరు ఎత్తుకు కూడటిగా 22వ వచ్చినైతే 21 వచ్చిన చూడండి. యోను బాప్తిసమిత్త రోజు నుంచి పెబువత్త యేసు మన గురించి పరలోకి అత్త రోజు దాకా బాప్తిసమిత్త యోను బాప్తిసమిత్త రోజు నుంచి యేసుక్రీస్తు ప్రభు మన నుంచి మరి మనని విడిచి ఆ పరలోక అత్త రోజున దాకా బేనోత్కు యేసు ప్రభుతోటి వినోడో ఓడు అర్హత వాడు పొందుతాడు. వాళ్ళకే యేసు ప్రభు మనతోటే మొత్త రోజుకంత మనతోటే మొత్త ఊరుండు బేనోత్కు మరి యేసు ప్రభు తర్వాత ఏ పరికితోటే కలిగి మొత్తోడో ఓడు. మరి మూడోది బాత తర్వాత యేసు ప్రభు డొల్లేతో ఇంజోరి మనతోటే కలిగి సాక్ష్యం మీద నంకి ఓరుని మనడు ఏర్పరచవాలే. మూడోది బాత అర్హత బేనోత్కి యేసు ప్రభు డొల్లేతోడో ఇంజోరి ఊడి ఒరుగు సాక్ష్యం కథనంకి సిద్ధంగా మీరుండో అలాంటి మనం ఏర్పరచవాలి. ఇంజోరే వాడు ఈ పేతురు ఎక్కచ్చును ఇతుకు వారందరూ ముందే మాట ఓడతాడా మరి ఒకటోదిగా మాట బాధ ఓడతాడు కలిగి బాధ తొక్కుతారు. రెండోది మాట ఓడతాడు కలిగి వాక్యతే మరి మున్నటికి వస్తారు. మూడోది మాట ఓడుకు వారందరూ కలిగి దేవుడి పొర ఆధారపరిచి వారందరూ కలిగి వారిని ఏర్పరుస్తున్నారు. ఒరటిగా మంచి వారు మరి ఏ పరినా మరి ಬೇರೆ ఏర్పరచవాలి మనకి అర్హత బాత మందవాలి. ఇంజరే వారు అనుకుంచి దేవుడి పొరవారు మరి ఆధారపరుస్తున్నారు. వారందరూ కలిగి దేవుడి పొర ఆధారపరుస్తున్నారు. బెచ్చ గొప్ప విషయం అయ్యో. నాడు వారు లీడర్ అయినా లేకపోతే సంఘ పెద్ద అయినా లేకపోతే పాస్టర్ అయినా అతని బాధ్యత ఈదో వెతుకు మనడు నిజంగా దేవుడి మాట తర్వాత నిజంగా బేనో అర్హత తర్వాత దేవుడి వాక్యంతే పేసి మనం మున్నిటికి అందనాడే. లేకపోతే వానికి డబ్బు మీద కాబట్టి వానికి పదవి ఇవ్వాలి. లేకపోతే వాడు చాలా పెద్దగా ఎత్తు మీద కాబట్టి వానికి పదవి ఇవ్వాలి. లేకపోతే వాడు బాగా లావు మీద కాబట్టి వానికి పదవి ఇవ్వాలి. లేకపోతే వానికి బాగా బంగారం మీద కూడా వానికి పదవి ఇవ్వాలి. వాడు ఎక్కువ చదువుకుంటే కూడా వాడు పదవి ఇవ్వాలి. సరే ఇలా మరి మున్నడికి అందరు మీనాడే వరుస మనడు మరి ఆలోచన తుంగవాలి. ఒకవేళ వాళ్ళ అందరి మతుకు మరి దేవుడు మత్తు తిరిగానో ఇక మంచి మాట బాధితుకు ఇక ఓరు బ్యాలెంట్ అర్హత ఓరు ఓడుతారో మన ఓడినాడు. అయ్యో యేసు ప్రభుని ఏ పరినా మందవలికి బాతలే యేసు ప్రభు
వాడు బాప్తిజం తీసుకుంటా నుంచి వాడు పరలోకం తెమ్మిర దాకా వాడితోడు మత్తోడు తర్వాత యేసుప్రభు శిశురికి తోటే వాడు సేవత్వం తస్కే మరి మొత్తం రోజుకంతా కూడా వాడితోడు మత్తోడు తర్వాత యేసుప్రభు డొలియన్స్ త్యాత్తపయ వాడు యేసుప్రభు డొలియన్స్ త్యాత్తో ఇంజోరే వాడు సాక్ష్యం మీద నాకు సిద్ధంగా మందన ఉండు కూడా సిద్ధంగా మందన ఉండు ఇలా ఇవన్నీ అర్హత వారు ఓడుతారు ಬೇಡದಕ್ಕೆ ಇವನ್ನೇ ಅರ್ಹತ ಅವ್ರು ಕಲಿಮಿನರೋ ಊರಿನೇ మరి ఏ పరినా మరి యూదాసిని జాగాతే ఏ పరినా ಅವರು ಎನ್ನುಕೊಂಡವರು ಎಂದರೆ ಅವರು మరి దేవుడి మున్నటికి వారు వాసి మరి ఒక మనసు కలిగి ఒరటిగా మంచి దేవుని పర ఒరటిగా ఆధారపరిచి వారు ఈ పారంతో ఉన్నారు బాలయ్యరే అందరూ హృదయాన్ని తెలుసుకుంచి మందాన్ని పెబువా యూదాసు అని సోటింకి దాయానికి విడిసేత ఏ పని పొందుతున్నానికి ఈ ఇరువురు అవుటే ನಿಮ್ಮ ಬೇನನ್ನು ತಿಳಿಸ್ಕೊಟ್ಟು ಎಂಜರು ಮಾకు ఊపి సాయింజరు ప్రార్థన తుంపుతారಲ್ಲ ఆ ఇరువురు ಬೇನ ಎತ್ಕು ఏసేపు బర్సేపు అయిన కనగానే ఏసేపుని మత్తియ ఈ ఇరువురు నిలబడి వారు పాదం తుంపుతారు వారందరూ ఒరటిగా మంచి యేసు ప్రభువును ఆధారపరిచి మరి వారికి దేవుడికి పాదం తుంపుతారు బేలాయింజరే మరి ఏసేపుని మత్తిన ఒకటి ఇరువురు ఒకటే నిజమంతా ఏ పరిగా మనం ಬೇರೆ ఎన్నుకుండవాలి బరిత్కు ఈరు మత్తరు యేసుక్రీస్తుడు ఈరు మత్తరు మరి మమ్మంతా రోజుకంత సేవతో ఉన్న ఈరు మత్తరు యేసు ప్రభు డొలియన్స్ గిరుడి ತ್ಯಾತ್ತಪ್ಪ ಈರು ಮತ್ತರು ಇವರು ಸಾಚ ಇದನ್ನ ಇರು ಸಿದ್ಧಮಿನರು ಇರು ಒಟ್ಟೆ ಬೇರೆ ಎನ್ನುಕೊಟ್ಟಿನ ದೇವ ಅಂದರೆ ಅವರು ಪ್ರಾರ್ಥನೆ ತುಂಬ್ತಪಯ మరి ಅವರು ಸಿಟ್ಟಿ వాడతారಲ್ಲ ಸಿಟ್ಟಿ వాడతపయ అసలు ಬೇನೆ ಪರ್ವತ್ತದು మత్తియ పెదటి పర్వతాలే మత్తియ అయిందని ఆ మనిషిని పెదటి పర్వత ఉండస్కే మరి 11 మంది ఏ పరికింతోటే ఉండు కలిగి ಆಗ್ತದೆ ಮುನ್ನೆ 12 ಮಂದಿ ಮತ್ತರು ಯೂದಾಸು మరి యేసు ప్రభుని మోసం తుంగి అన్యాయం తుంగి ఉండు మరి ఓన్కోడే ఉరివ డొల్లి ಆಗ್ತೋ ఇంత యూదాసిని జాగాతే మరి మత్తియని పెద్ద సిట్టి వస్తాయి కాబట్టి ఉండు మరి మందని ఏ పరికింతోటే వారిని లెక్కిస్తారు ఉండు వారితో కలియం చేయడం సేవ తొక్కుతా అనమాట మరి నేడు మన వాకిత అంశం మాతిత్కు మరి ಕಲಿಮತ್ತ ఏ ಪರಿರ್ಕು నాడు మనడు కలిమినాడు నిజంగా మనడు కలిమినాడే దేవుడు ఒకటే కలి పాదంతో మినాడే వారందరూ ఒకటే మనసు కలిగి వారు ప్రాణం తొక్కుతారు మొట్టమొదటి మనం ఓడతారా మరి 12 నుంచి 14 వచ్చిన మనం ఓడతాడా తర్వాత మరి 15 నుంచి మనం ఓడతాడా మరి 15 నుంచి 20 వరకు మన డోర్కు వారందరూ ఒకటే మనసు కలిగి ಒಟ್ಟೆ ಮನಸ್ಸು ವಾಟಿ ಅವರು ದೇವಟಿ ವಾಕ್ಯತವರು ಕಲಿಯ ಮತ್ತರು దేవుడి వాక్యం వారు అర్థం తుంకుంటారు దేవుడి వాక్యం సాగుతారు వారు తర్వాత మూడో మాట ఓడతాడా 21 నుంచి 26 వరకు వారు ఒరటే మనసు కలిగి వారు దేవుడి పర్వ వారు ఆధారపడతారు దేవుడి పాదం తుంపుతారు దేవుడు గొప్ప జాబ్ వారికి ఇస్తావు బాధ్యతకు మధ్య పెదటి పర సీటు వస్తే ఊరిని మరి 12వ ఏ పరిన ఊరిని ఎన్నుకుంటారు వారందరూ కలిగి ఈ పని తుంపుతారు నాడు మన సంఘం బేలమైంది యేసు ప్రభుని సంఘం ఇత్కే ఒరటి అది ఒరటే సంఘం ఈ లోకతే ఒరటే సంఘం మీద యేసు ప్రభుకి మనడు ఈ లోకతే రకరకాల సంఘ రకరకాల జాగాకి మనడు మరి ప్రాధాన్యతంగానే మరి కూడరు మినాడు కానీ యేసు ప్రభుకి ఒరటే సంఘం ஒரு కడుకి నోటుకు మనందరూ ஒரு సంఘంగా వరకు మాడు వేడకైతాడు ఒక సంఘంగా మాడు వేడకైతాడ తర్వాత ఒక సంఘం మనం మినాడు ఒక సంఘం వస్తకే మనడు ఒక మనసుతోటి మన కలిగి ప్రాంతంతోనే తర్వాత ఒక మనసు కలిగి మనడు దేవుడి వాక్యం మనం క్యాన్సరే తర్వాత డిస్కస్ తుంగటం తర్వాత దేవుడి వాక్యతని మన గుర్తుంగటం తుంగనాడే తర్వాత ఒకటే మనసు కలిగి మనడు దేవుడి పరి మనం ఆధారపరచనట్టే మనడు తర్వాత నిజంగా మనడు దేవుడి పరి ఆధారపరిచి బేలాంటి అర్హత కావాలో ఏ పరికి లేదా సంఘ పెద్దనికి మరి పాస్టర్కి తర్వాత యూత్ లీడర్కో మరి సెక్రటరీ బాధ వరటి నిజంగా మనడు దేవుడికి బేనో నిజమత్త అర్హత పొంది మినడో ఓనిని మరి ఏర్పరచాలి ఓనిని మనడు
ఎన్నుకున్నవారు నిజంగా మనడు అలాంటి ప్రార్థన మనం తుంగనమినాడే. మరి యేసు ప్రేమ ఒకటే అలాంటి మంచి మనసు మనం కలిగిమినంటే ఒరటికి మందటం, కలిగి మందటం ఐక్యత ఇతడు మండికి ఓడరు వినడం ಬೆಚ್ಚ గొప్ప విషయం. ஒரு ஐக்கியத்தை வந்து பிரார்த்தனை ஒரு ஐக்கியத்தை కలిగి ஒரு దేవుడు వాక్యത്തിന് ஒரு గుర్తుంకుంటాం. ஒரு ఐక్యత కలిగి ஒரு దేవుడు ఆధారపడతాం. మరి 12వ ఏ పరిణ మత్య పేరిత వత్తవని ఎన్నుకుంటాం. ಬೆಚ್ಚ గొప్ప విషయం ಇದು. నేను మన సంఘం బేల మిందే ఒక సంఘం మరి పాడాల్సి అందరి మిందే ಅದಕ್ಕೆ దేవుని వాక్యం ఎక్కెచ్చడం మిందే ఒకటే మనసు కలిగి ప్రాంతం అంటే ఒకటే మనసు కలిగి దేవుడి వాక్యం చదివి దాన్ని బోధిస్తాటి. ఒకటే మనసు కలిగి మీరు దేవుటగా వరటి ఓని పొర మీరు ఆధారపరముంటారు. అసలు దేవుడు మీకు మంచి జవాబు మీకు ఇద్దాం. మున్నే ప్రాంతంతో పయ 120 మంది రచన పొందుతారు. రెండోసారి ప్రాంతంతో పయ నిజమత్త ఏ పరి బేనో ఇదికు 12 ఏ పరి బేనను ఎన్నుకున్న వాళ్ళ దేవుడు వరకు తోపిస్తాం. ಬೆಚ್ಚ గొప్ప విషయం అయ్యా. నాడు నీ హృదయత కూడా మన సంఘానికి కూడా మన జీవితంతో కూడా మన కుటుంబంతో కూడా గొప్ప కార్యంతో కూడా దేవుడు సిద్ధంగా విన్నాం. ఒక మనసు కలిగి ఓ నగవత్కు ఓండు గొప్ప కార్యం జరుగుతాం. మరి దేవుడు ఈ మాట దీవిస్తాం. నన్న చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీ కొందరు ఖచ్చితంగా నేను ಬೆಚ್ಚ గొప్ప దేవుడిని దేవా. మరి ఒరటిగా మొత్త ఏ పరిస్థితి గురించి మనం ఓడుతాం దేవా. ప్రార్థన తుంపుతారు దేవా. ఒరటే మనసు కలిగి ప్రార్థన తుంపుతారు. గొప్ప ఆశ్చర్య కార్యం జరుగుతుంది దేవా. 120 మంది రచన పొందుతారు. వందనాలు ఒట్టు మనసు కలిగి దేవా నీ యొక్క వాక్యത്തിന് వారు ధ్యానం తుంపుతారు, బోధిస్తారు. నీకు వందనాలు. మా అమ్మ కూడా దేవా నీ వాక్యం చదవాలలా సాయంత్రం దేవా. ఒట్టే మనసు కలిగి దేవా మరి ఏ పరిన బేని ఎన్నుకున్న నీ పరవారు ఆధారపడతావు దేవా. నీకు వందనాలు. నాడు మన సంఘకి నీకైతే అప్పగిస్తున్నాను దేవా. ఆదిమ సంఘం బేల మొత్తం అలాగే నాడు కూడా సంఘం అందవాలి దేవా సాయంత్రం దేవా. లైవ్ కూడా ప్రతి ఒక్కరు నీకైతే అప్పగిస్తున్నా. నాని కూడా నీకైతే అప్పగిస్తాను. వాక్యం చాలా మందికి ఏంటి దేవా జీవిత తేదీ 19 ప్రాంతం ఉన్నది సాయంత్రం వీళ్ళ లైఫ్లో నేను దీవిస్తుంది. పాదన వేసి పెడుతున్నా దేవా. అందరూ నాకు